시청자 여러분 안녕하십니까? 가을 향기 짙게 풍기는 10월의 마지막 주말입니다. 뜨거운 햇살 아래 한껏 익은 황금 벼파들을 타고 전야에서 수확기의 동금이 풍년가을을 알리는 교향곡이자 겨울을 알리는 전주곡으로 우리의 귓전에 울려 퍼지고 있습니다. 하여 오늘의 여정아마당에서는 풍요로운 가을을 배경판으로 풍년 수확을 축복하는 시간을 가져보도록 하겠습니다. 네, 그럼 노래 풍년가를 보내드리니 잘 감상하시기 바랍니다. 풍년새 나라에는 가을이로다. 풍년새 노래하는 가을이로다. 오곡백과 물을 녹는 황금의 계절, 행복의 흥사령이 절로 난다오. 마을마다 풍년축제 수화의 기쁨 좋고 좋네. 노래소리 농락소리 얼씨구 좋고 좋다 풍년이로세. 풍년새 찾아드는 가을이로다. 풍년새 춤을 추는 가을이로다. 붉은 새우 단장 황홀한 계절, 기쁨의 흥사령이 절로 난다오. 마을마다 풍년의 기쁨 좋고 좋네.
꽃이 필 때면 우리의 소망도 함께 피어 아리랑 스리랑 흥겨운 멜로디 얼씨구 절씨구 행복의 일이 아리랑 스리랑 배고픈 타령이 절로 나오 얼씨구 절씨구 행복 타령이 절로 나오 안가운 번개들 해랑강을 찾아오는 정다운 계절별 꽃이 필 때면 우리의 기쁨도 함께 피어 아리랑 스리랑 흥겨운 멜로디 얼씨구 절씨구 행복의 일이 아리랑 스리랑 배고픈 타령이 절로 나오 얼씨구 절씨구 행복 타령이 절로 나오 아리랑 스리랑 배고픈 타령이 절로 나오 얼씨구 절씨구 행복 타령이 절로 나오 행복 타령이 절로 나오 풍년을 노래하는 흥겨운 가락 벽꽃 타령이었습니다. 어릴 적 할아버지께서 들려주시던 풍년이란 허기진 배를 채울 수 있다는 안도감 그 자체였다면 오늘날 우리가 맞이하는 풍년은 완연 다른 의미를 갖고 있습니다. 단순한 한 해간의 풍작을 넘어 심적인 풍요로움과 문화농촌의 현실화 그리고 각자의 꿈까지 현실로 꼽히는 다차원적인 보람인 것입니다. 화령시 두더진에 살고 있는 윤철훈 씨는 농업기술의 발전으로 어거리 풍작을 거두게 됐다면서 이 기쁨을村민들과 나누고 싶다며 노래 산골에도 만풍년일세를 요청해봤는데요. 요청한 노래를 함께 감상하시기 바랍니다. 하늘 아래 젖동네라
과학기술에 힘입어 현대화로 변모된 농업과 높은 부가가치까지 노리는 현대농촌, 현대농민의 모습이 너무나도 정겨운데요. 이제는 농촌에서도 수많은 감동과 넉넉한 물질 생활을 무난히 누릴 수 있게 됐습니다. 훈춘시에 살고 있는 최홍연 씨는 올해도 과학기술 덕에 대풍작을 안아올 수 있었다고 하면서 소품 광고 찍던 날을 요청해 봤는데요. 요청한 소품을 함께 감상하시기 바랍니다. 머리를 벌쩍 들고 얼써 저 앞은 내다봐. 그래야 잘 나와. 얼써 야 곱게 그렇지 사뿐사뿐 아름답게 그렇지. 컷! 아 카메라 보고 웃지 말라는데 어째 자꾸 웃는가 말이오. 아이고야. 촌 사람이 텔레비에 나오는 게 쉬운 일입니까? 나도 어찌다 나오는데 참 잘 나와야 되지. 벌써 저 앞집에 복도의 엄마 보고 텔레비에 나온다고 잘하다 했거든. 이거 입은 빨라. 야야야야 가 웃게 해라. 그래도 우는 거보다 웃는 게 낫지 걔니. 그렇지. 엄마 엄마는 삐치지 말고 저기 가만 앉아있어. 가만 앉아있어. 그 대사나 보여. 아이고 예? 일하는 게 힘들어 죽겠는데 그 웃으면 되는가 말이오. 아이. 자연스럽게 해야 되지. 아이고 나는 텔레비를 찍는다 하니까 하나도 안 힘듭니다. 야 어찌다 배우됐는데 완전 사기나 줄게. 이거 글쎄 그건 다 잘 나오는 건 좋은데 쟤야 저 카메라 쳐다보지도 말고 인식하지 말라 말이오. 자연스럽게 생활적으로 하라 말이오. 이거 보쇼. 야 근데 요 카메라 여기 진짜 돈이 있긴 있다. 저기 그저 빠이 쳐다볼 때면 고소 아랫다리 와들와들 떨기지 식은땀이 쩔쩔 나면 혈압이 막 올라간다. 아이 이모 아이 저는 집에서 드라마랑 그렇게 많이 본다겠지. 미네 이 연기에 대해 효과 없어. 아 정말 보는 거랑 직접 배워하는 게 어떻게 같습니까? 그거는 다르다. 옳다. 긴장해 죽겠다. 말해줄게요. 잘 듣어. 이 연기란 건 말이요 자연스럽게 진실하게 생활적으로 넘어가면 되는 게인데 이거 그렇게 쉬운 놈이라 다 배워하지. 여가 말해 여가 나 강이라는데 알지도 못하며 그럼 너무 오래 말하지만 한번 해보세요. 니 해봐라. 아니, 니 이제 해봐. 니 해봐. 뭐 해서? 너무 해봐. 해봐라. 한번 잘 봐야 내 하는 거. 아리 우리 아리 동글동글 아이고 지랄이다 지랄이. 아이고 야야야야야야 어쩌나냐. 아이고 저 돼지 야. 대퇴구로 다 뜯고 나온다. 야 자 오늘이 시집가는 날을 딱 알아가지고 난리다 난리. 엄마 단우 내일 시집 보내도 되니까. 가 오늘 가겠다잖아. 엄마는 그래 저 돼지 새끼 중요하고 이 친아들이 중요하고. 난 돼지 중요하다. 엄마 나는 오늘 이 광고 촬영 우리 집 쌀 광고 촬영 꼭 찍어야 되니까. 잘 듣어요. 우리 오늘 이 영화에만 집중하자. 오신다. 이거 알았지? 잘해야 돼. 어떻게 연습 잘 됐습니까? 예. 마지막으로 한 번 더 해도 되겠습니까? 좋습니다. 그럼 이번에 정식으로 찍겠습니다. 자, 준비해 주세요. 정식. 저 카메라 준비. 먼저 잘라. 조명 준비. 저 배우들 위치해 주죠. 자, 준비. 이렇게 나오고. 야. 레디. 액션. 잘한다. 우리 아들. 그렇지. 잘한다. 야, 금년에는 더 세고요. 자, 쌀주머니 넣고. 자, 그렇지. 아주머니. 더 그렇지. 정겹게. 정겹게. 아, 컷! 야, 아주머니. 그 땀을 좀 정겹게 닦아주면 나야 되겠습니까? 그게 뭐입니까? 걸레로 떼묻은 장판을 쭉쭉 닦는 것처럼. 아니다. 난 이제 정겹게 닦았는데. 어디 정겹게 닦았을까? 대수석성 문제는 어떠구만. 장판 닦아도 그렇게 닦으면 깨끗해지겠을까, 그게? 장판 닦아도 그렇게 닦으면 깨끗해지겠어. 저, 다시 한번 닦아보죠. 다시. 다시 닦어. 예. 장판이라지. 아가? 이야, 꼽지 일어나겠어, 꼽지. 야 감독님, 난 정말 장판을 깨끗하게 닦자고 노력했습니다. 여기 보시오 감독님, 장판 빛이 바짝바짝 나. 이야. 감독이 이제 저거는 우리 며느리 최대한 정겹게 닦은 게 그렇소. 자야 원체 털털아. 이거 보는 사람이 미네 감동 못 받는데 어쩐가? 그래. 저 할머니, 아이고. 할머니는 여기 앉아서 있잖아. 대사를 외우죠. 예. 자야 저 잘 아주머니. 되는데. 그 너무 깨끗하게 닦겠다고 생각하지 말고 있잖아. 그래 뭐. 정겹게. 정겹게. 예.
그리고 그 뭐니까 장파이라고 생각하지 말고 장파이라 생각하지 말고. 그 집에 귀한 자식이라 아들이라 생각하고 한번 닦아보셔. 아들. 예. 그래까라 우리 강미다 하고 생각하고. 예. 자자자. 알아야지 어떻게 해야 될까? 자자자. 한번 그렇지. 닦아보셔. 한번 닦아보셔. 닦아봤어. 알았겠어. 이거 영어 거봐 어찌까? 이거 거봐라. 그렇지. 야, 이 자식아, 니 숙제를 했냐? 아이 숙제는 왜 물어볼까? 야, 요새 전통 숙제라고 말하니까. 야 감독님 이거 뭐 장파이 됐다 아들이 됐다며. 아이고 남편이잼까. 이제 그만 아들이라 해. 이야 이거 시간이 다 지나가는데 빠지지? 아이 글쎄 말이다. 야 이게 야 영화를 한 번 찍는 게 더밭에 나가 일을 꽝꽝 하기보다도 더 힘들다. 야 아프지? 야, 이래서 글쎄 엄마 말이야. 와서. 감독님. 예. 내 이거 광고 촬영 잘 모르긴 해도 어째 이런 거는 진짜 배우들을 모시고 찍을 게지 우리 같은 촌 사람들을 데리고 찍습니까? 무슨 험악 소리 하네. 농민들이 재배한 쌀을 농민들이 직접 홍보해야 진실하고 믿음이 가지 않습니까? 옳습니다. 예. 그래서 배우를 안 쓰는 게입니다. 맞습니다. 잘했습니다. 글쎄 믿음이 가서 좋긴 좋은데 야 저 카메라 저게 빠이 쳐다볼까나 난 정말 긴장한다. 에이, 감독님, 예. 나는 지금 하나도 긴장하지도 않고 떨리지도 않습니다. 우리 아저씨는 너무 떨지 않아서 문제입니다. 자자자자 잡담 그만하시고 있잖아요. 이제처럼 하되 숙제만 빼주세요. 예? 아 숙제 받아. 예. 잘해. 그리고 그 할머니 이번에는 할머니 부분까지 쭉 내려가겠으니까 어떻게 대사는 잘 외우셨습니까? 아이고 나는 아때부터 암기 내는 데는 선수야. 아이, 감독님, 아이 됩니다. 아이 됩니다. 우리 엄마는 아이 됩니다. 어제 엄마, 엄마 이거 못하. 어제 못하냐? 우리 세 식구 이래 탁. 야, 엄마. 어. 이 광고 촬영하는 게 무슨 애들처럼 장난하는 게인가? 그래 뭐. 엄마 이거 했다가는 저녁에 거기서 큰 별로 알아 누울 수 있어. 아이고 내 알른다고. 야, 엄마, 그럴까요? 여기 가만 앉아 있어. 아이고 야 가만 앉아 있어. 이게 무슨 감독님, 소리야? 왜? 이 어째 내 마무리 부분에서는 우리 엄마를 쭉 빼버리셔. 나를 시키죠. 내 하면 해야 되겠어. 아이, 그건 아니 됩니다. 그 할머니 마지막 대사를 해야 진실하고 믿음이 가지. 이 아드님 같은 분이 나와서 희쩍희쩍 웃으면서 이 쌀이 좋습니다 해보시고 그 누김이 있습니까? 아이, 나도 대사 있는 거 해보고 싶어 그랬는데. 아이 됩니다. 이건 중점이기 때문에 빼지도 바꾸지도 못한다. 되겠죠? 감독이 예. 그러니까 이 부분에는 내가 중요하다 그 말씀인가? 예. 아이고 그러면 내사 잘해야 되지. 예, 잘해야지. 그 할머니 너무 부담 가지지 마시고 있잖아요. 저 앞집에 친구 할머니하고 얘기 나눈다고 생각하고 편안하게 얘기하셔. 그럼 긴장하지 않습니까? 알았어. 예. 자, 한번 연습해 볼까요? 아이고 저 저래. 예. 한번 해보죠. 그렇습니다. 물이 좋아야 좋은 쌀이 나오고 땅이 좋아야 잘진 쌀이 나옵니다. 우리 이 해랑강 평강벌에 약수물을 먹고 자라는 녹색 잎쌀. 아이고 저 올라가서 말해야 된다. 이럴 때는 전국 방방곡곡에 계시는 여러분들 많이 사셔. 우리 엄마 1등이요. 할머니 제일 잘했어. 엄마 영화배우 해도 되겠다. 자, 대단하다, 이번에도 야. 이렇게나 하면 됩니다. 예? 되지? 알았습니다. 자, 카메라 준비, 조명 준비. 배우들 준비해주세요. 이쪽에. 저기요? 자, 준비. 레디. 영화배우. 가만히 있으셔. 보여야지. 자, 시작. 액션. 아이고 잘한다. 그렇지. 하나. 좋습니다. 어디야? 쌀주머니 내려놓고. 잘한다. 어우야. 정겹게. 그렇지. 자, 좋습니다. 할머니. 대사. 어제 엄마 안 재미요. 말하라고. 엄마 중간에서 빨리 앞을 보고 말해야 되지. 그래. 그렇수다. 물이 좋아야 좋은 땅이 나오고 땅이 좋아야 잘진 땅 맛있는 땅. 야, 할머니. 물이 좋아야 좋은 땅이 나오고 살진 땅, 마시는 땅. 그게 말이 됩니까? 야. 내가 어제 이제 그랬어. 어서는 완전히 뭐 맛있는 땅이라 하겠구나. 그게 말이 맞어? 야, 내 이제 그랬냐? 감독님. 뭐 이제 그랬어. 보쇼, 우리 떨려서. 엄마는 아이 된다 안 되더나. 쓸데없이 시간 낭비하지 말고 날 시키쇼. 내가 그랬어. 아저씨는 대사 없는 것도 제대로 못하는데 이거 어떻게 할까? 비키죠. 저 할머니 야. 너무 긴장해 하지 마시고 있잖아요.
저기 저 카메라 렌즈를 이젠가 저기 우리 안에 돼지다 하고 생각하고 편안하게 해보셔. 그럼 긴장하지 않습니다. 그러니까 잘. 예. 잘. 어머. 아이고 언영 그렇게 얘기해줬으니 아이 긴장하다. 예, 자 우리 한번 해보겠어요. 알았어. 자 준비. 액션. 그렇습니다. 물이 좋아야 좋은 쌀이 나오고 땅이 좋아야 찰진 쌀이 나옵니다. 우리 이 해랑강 탱강벌의 약수물을 먹고 자라난 돼지, 맛있는 돼지가 세상에. 한번 돼지다. 쌀. 해랑강 탱강벌의 약수물을 먹고 자라난 이 녹색 잎살. 맛있는 쌀. 세상에 둘도 없는 쌀. 콱콱 먹어라. 할머니 콱콱 먹어라니요. 야, 저 카메라 뒤에 전국의 시청자들이 보고 있는데 콱콱 먹어라면 어떻게 될까? 아이고 카메라 돼지라며. 아이 카메라는 돼지 맞는데. 돼지 맞지? 아이 카메라 뒤에는 전국의 시청자들이 보고 있는데 돼지로 생각하면 아이 됩니다. 그럼 저게 돼지 얼쏘 돼지 아이요. 아우야. 야, 정말 답답하네 이거. 야, 엄마. 저 뒤에 시청자들은 돼지 아니고. 예. 이 감독이 돼지란 말이야. 맞습니다. 야. 뭐이랄까? 아이, 아이 미안합니다. 감독님, 내 거기서 야. 엄마 때문에 내까지 웃음 막 헷갈려. 뭐야 나도 어쩌 이거? 어려해서 모르겠다 야. 저것도 못하 어째? 떨려서. 감독님. 예. 이게 저 차라리 저 우리 시어머니로 본인이 하고 싶은 이야기를 시키는 게 어떻습니까? 아이 우리 시어머니 이 평상시에 동네에서 중점발언을 혼자다 한다. 말씀 영 잘한다. 혹시 안까 또 자기 하고 싶은 얘기를 하면 이 긴장하지도 않고 어색하지 않아서 자연스러울지. 아이, 뻔히 적어준 것도 제대로 못하는데 즉흥을 어떻게 합니까? 야, 할 수 있습니다. 한 감독님, 번만 기회 마지막으로 주세요. 한 번만 아, 기회 모르겠대. 예. 마지막으로 한번 찍기죠. 마지막. 감사합니다. 고맙습니다. 예. 어머, 엄마. 야, 엄마 이게서 뭐야? 엄마 야, 할 수 카메라 있다니까. 우리 이거 오늘은 몇십 번 연습했어. 엄마 저 이번에 틀린 다른 집까지 찍겠습니다. 이거 다른 집가 찍는다 어쩌? 어머, 우리 이거 자심하게 꼭 몇십 찍어야 번 돼요, 나는, 엄마. 저 준비. 레디. 부탁할게 엄마. 액션. 자 엄마 긴장하지 말고. 긴장하지 마. 이러면서 마음대로 말아. 액션. 어머, 빨리 말하죠. 그렇수다. 농사라는 거는 이 한우를 믿고 가는 거라. 올해는 우리 대포에 들어서 농민들이 얼굴에 그저 웃음꽃이 활짝 폈었구만. 아이고 3년 전에 우리 촌에 큰 홍수 들어서 우리 이 마을 껍질 한 벌 쫙 뺏겨갔을 때 우리 농민들의 마음이 얼마나 아팠는지 암도. 야네 이 젊은 애들 손업 없어. 이 손업, 이 손업. 이 노인의 손보다도 더 토실토실하구만. 아이고 그래도 나라 정책이 좋아가지고 새지부 재준다, 빈곤호 탈출을 시킨다 해서 우리 농민들이 생활이 꼽혔었구만. 그래서 우리 농민들이 다시금 정성을 넣어서 마음을 쏟아서 혼을 심어서 가꾼 이 녹색 잎사를 여러분들 맛있게 드시고 건강하옵소. 건강하옵소. 많이 드세요. 오케이, 최고입니다. 불향기 싱그러운 청산의 정이 들어 님과 함께
위성으로 농토를 측량하고 드론으로 병충해를 방지하며 스마트폰으로 농산물 판로를 넓혀가는 농민의 위성은 해마다 볼 수 있는 풍경으로 됐습니다. 고향을 떠났던 젊은이들이 다시 귀농하는 이유 역시 정든 고향이 과학영농에 힘입어 활력으로 넘치는 현대화 농촌으로 변모돼 가고 있기 때문입니다. 영정시에서 농업에 종사하고 있는 박귀남 씨는 과학기술의 발전과 생태 회복으로 현대 농업은 더는 꿈이 아니라고 했습니다. 그러면서 올해 안아온 대풍장의 희열을 열심히 일한村민들과 함께 누리고 싶다면서 노래 고향길에 울리는 소방울 소리를 요청해봤는데요. 요청한 노래를 함께 감상하시기 바랍니다. 소방울 소리 민들레꽃 흔들며 굴러가누나 시골촌에 수집 따고 왈랑절랑 벨목 총각 속 태운다 왈랑절랑 산촌이 명절을 쉬러 오는 방울 소방울 행복의 노래 언덕 넘어 울리는 소방울 소리 잘하는 목동을 자랑하누나 꽃이 피는 고향이라 왈랑절랑 어서 빨리 시집오라 왈랑절랑 산촌이 명절을 치러 오는 방울방울 소방울 행복의 노래 소방울 행복의 노래
춤터듬시 헐시구나 철시구나 펴꽃 향기 풍기네 해란 볼에 기쁨 넘치네 헐시구나 철시구나 펴꽃 향기 풍기네 해란 볼에 기쁨 연변돼지가 안아온 풍작은 고향 산천을 사랑하는 모든 이들의 마음도 덩달아 들뜨게 합니다. 세월은 흘러도 만풍년 다수학에 대한 소망과 보다 나은 삶에 대한 동경은 변함없이 시대와 사회의 발전을 이끌어 나갈 것입니다. 안도현에 살고 있는 김주현 씨는 농사란 심신당면으로 모두 수확을 기할 수 있는 보람찬 노동이라면서 해해 년년의 풍작을 기대하는 마음으로 노래 이번에 풍년이 들면을 요청해 왔는데요. 요청한 노래를 함께 감상하시기 바랍니다. 풍요한 전야에 대폭이 푸르는데 모내는 처녀들아 누굴 보고 웃는 거나 무슨말에 자라서 침머리로 된단다 학을 잘 굴곡되면 너희들도 알 테지 그렇지 그래 할 일을 잘해야지 이벌판에 풍년이 들면 우리 함께 춤을 추자 양지 바른 과원에 사과배 주렁진데 가을하는 총각들아 누굴 보고 말을 거나 반발머리 살았어 상태머리 된단다 현놈들 소용있나 할 일이나 잘해라 그렇지 그래 할 일을 잘해야지 이벌판에 풍년이 들면 우리 함께 춤을 추자
둥진 이삭들은 노랗게 익어가고 산들마다 과일들 주렁지네 일소정 산소물 평강불 바라보니 황금 풍경 내 마음 즐겁구나 내 고향 영평 가진 역경 이겨내고 오늘도 만송년 맞이하라 내 고향 영평 무르익은 이삭들은 노랗게 익어가고 붉게 물든 산들마다 과일들 주렁지네 일소정 산소물 평강불 바라보니 내 마음 즐겁구나 가로지른 비암산 그 길에 펼쳐나간 모상 산마루는 날개 펼친 독수리냐 우리를 고향 감싸고 지켜주네 내 고향 영평 가진 역경 이겨내고 오늘도 만송년 맞이하라 내 고향 영평 내 고향 영평 가진 역경 이겨내고 오늘도 만송년 맞이하라 내 고향 영평 좋구나 내 고향 영평 농산일이란 결국 인생의 축도인 셈입니다. 사소한 한 걸음의 진보, 꾸준히 견지하는 아침 산책, 오랜 다듬 끝에 완성한 시 한 수. 모든 일은 먼저 각자의 마음밭에 뿌린 씨앗을 꾸준함과 끈기로 키워야 풍작을 기할 수 있고 보람도 가능한 법입니다. 네, 그럼 봄부터 땀방울을 전야에 뿌려 풍작을 이룬 모든 농민들에게 고마움을 전하면서 오늘의 요청한마당 프로그램 여기서 마치겠습니다. 본 프로그램은 연변방송 애플리케이션을 통해 다시 만나볼 수 있습니다. 여러분 안녕히 계십시오. 하늘엔 흰 구름 동실동실 흘러가고 전야엔 황금 물결 넘실넘실 춤을 추네 농부의 가슴마다 목굽이 익어갈지 새 시대 풍년 노래 흥겹게 들려오네 달새가 자꾸 졌네 새 시대 풍년 노래
절사절사